హాయ్ ఫ్రెండ్స్, మనం రెగ్యులర్గా కొత్తిమీర యూస్ చేస్తుంటాము. కానీ ఎక్కువ రోజులు ఫ్రెష్గా ఉండాలంటే ఫ్రిడ్జ్లో ఎలా స్టోర్ చేసుకోవాలి అనేది ఈ వీడియో. మనము కొత్తిమీర తెచ్చుకొని మార్కెట్ నుండి ఆ వేర్లని వేరే చేయాలి. ఆ కొత్తిమీరని చిన్న చిన్న ముక్కలుగా కట్ చేసేసుకొని మనము ఏం చేస్తే 10 నుంచి 15 రోజులు ఫ్రెష్గా వాడుకోవచ్చు, కుళ్ళిపోకుండా ఏం చేయాలి అనేది ఈ వీడియో. సో ఆ రూట్స్ అయితే నేను ఆల్రెడీ తీసేసి చిన్న చిన్న ముక్కలుగా కట్ చేసేసుకొని మనం ఇది కట్ చేసే ముందు వాష్ చేయకూడదండి. ఇది మెయిన్. వాష్ చేయకుండా మనము తెచ్చుకున్న ఒక 4-5 కట్లైనా మనము స్టోర్ చేసుకోవచ్చు. ఇది 20 డేస్ వరకు వస్తుంది. ఒక ప్లాస్టిక్ కంటైనర్ తీసుకొని ఒక టిష్యూని బాటంలో ప్లేస్ చేయండి, క్రిందన ప్లేస్ చేయాలి. తర్వాత ముక్కలు చేసుకున్న కొత్తిమీరని వాటిలో వేయాలి. పైన కూడా ఒక టిష్యూని వేసి 10 నుంచి 15 రోజులు మనము ఫ్రెష్గా వాడుకోవచ్చు.